เจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ เจริญปอน ศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็ลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันศุกร์ตี้ 28 เดือนพฤษภาคม พุทธศักราช 2564 วันนี้เป๋นวันเดือน 9 เหนือ แฮม 2 ค่ำ เดือน 9 เหนือ แฮม 2 ค่ำ พร่ำว่าเป๋นวันศุกร์ มาปะมาปบกับรายก๋าน เสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปะมาปบกับญาติโยมต้านสาธุชนตังหลาย เป๋นประจ๋ำ เวลาตี 5 เป๋นต้นไป ตะวานี่บ่ได้มาปะญาติโยมต้านตังหลายสักกำ เนื่องจากว่ามีศาสนกิจติดงาน แต่ว่าเมื่อเจ๊านี้ไปสวดเบิกเนตร ตี้วัดพระธาตุศรีจอมตอง ไขต๋าพระเจ้า ตี 3 ป๋าย ออกวัดไปแล้ว แล้วก็เข้าวัดมาก็ปอ 6 โมงป๋าย ศรัทธาญาติโยม ตะวานี่ 6 โมงเกิ่งพอดี ก็ผ่อแล้วเวลาคงบ่ตัน แล้วก็รายก๋านท่านมหาสมชาติก็เลยบ่ได้ออกตึงสองต๋น ท่านสมชาติเมืองปาน แล้วก็ท่านสมชาติหนองยาว เนื่องจากว่าอาตมาบ่ได้อยู่ ก็เลยหื้อท่านชัยวัฒน์จัดรายก๋านเหมาไปเลย โอ้ ตั้งแต่ตี 3 จ๋นฮอดเถิง 7 โมงไปเลย ก็วันนี้วันศุกร์ก็มาปะกั๋น วันพูกนี้บ่มีรายก๋าน วันเสาร์วันอาทิตย์นี่บ่มี อาจจะมีก็เมื่อแลง วันเสาร์วันอาทิตย์ตี้ 94.5 แม่ขจารย์โมเดิร์น ถ้าเป๋นรายก๋านเมื่อเจ๊าก็ ถ้าเป๋นวันอาทิตย์ก็ตี 3 เถิงตี 4 ญาติโยมตังเวียงป่าเป้านี่ก็ฟังตังออนไลน์เอา ตี 5 นี่จะเป๋นท่านพระครูวรธรรมนาถวันอาทิตย์ แล้วก็ 6 โมงก็ท่านอาจารย์วรรณชัย มาปะกั๋นแถมกำก็วันจันทร์เปิ้นเนาะ ศรัทธาญาติโยมในรายก๋านเมื่อเจ๊า มาปะกั๋นแล้วบ่หื้อได้ขาดแคลนเสียเวลา วันนี้ก็อวยปอนวันเกิดครบรอบ 72 ปี๋ ของคุณแม่อรพิน โสธิกุล อยู่บ้านหัวเวียง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย 28 พฤษภาเนาะ 72 พอดี 72 นี่ถ้าเป๋นครบรอบก็ครบรอบหก 12 6 72 ได้หกรอบพอดี อายุ 72 แม่อรพิน ฟังตึงวันวะ อยู่เวียงป่าเป้าปู้นนะ ก็ขออนุโมทนาได้ติดต๋ามฮับฟังธรรมะของรายก๋านสถานีวิทยุ เห็นได้ก็ต้องขอบคุณดอยหมอกเรดิโอ เมื่อเจ๊านี้ฟังเวียงป่าเป้าเรดิโอ 90.0 ถ้าเป๋นเมื่อค่ำยามแลงก็ฟังดอยหมอก ทีมงานของคุณดารุณี ส่วนตังเจียงใหม่นี่ก็มีหลายคลื่นนะ ตังเมืองฝาง 100.25 ตังในเมือง ฟังตี้ 104.5 วัดฝายหิน แล้วก็ 101.75 ตี้น่านฟ้าเรดิโอ 103.50 แดนดินถิ่นล้านนา 89.50 บ้านทุ่งเรดิโอ แม่แจ่มก้า ห้วยตองสักก้า วัดจันทร์ก้า เมืองลี้ เมืองน่าน ลำปาง ติดต๋ามฮับฟังกั๋นหลายตี้หลายแห่ง วันนี้อยู่ตวยกั๋นเพียง 1 ชั่วโมง ต๋อนนี้เวลาตี 5 กับ 15 นาทีละ เวลาก็ล่วงเลยไปเว้ยเนาะ ศรัทธาญาติโยม เผลอกำเดียวบ่ดาย ปุ๊บปั๊บ ปุ๊บปั๊บ ท่านผู้ฟังเกยกึ๊ดก่อว่า ถ้าเฮาอยากได้อะหยังสักอย่างนึ่ง แล้วก็จ๋ำเป๋นต้องเอาเงินเอาทองไปซื้อ เฮาย่อมสละสิทธิ์ แล้วก็เลือกซื้อเฉพาะของตี้เฮาชอบ แน่นอนเหลือเกินญาติโยม ว่าถ้าเฮาบ่ชอบเฮาก็บ่ซื้อ หรือว่าไปซื้อวันหลัง ไปซื้อเมื่อลูน บางทีกลับเปลี่ยนใจ๋ บ่ชอบก็เอาไปขาย หรือว่าเอาไปแลกเปลี่ยน ก็ย่อมทำได้ แต่ว่าในชีวิตของเฮาบางครั้งนี่ เฮาจะต้องได้สิ่งใดสิ่งนึ่งตี้บ่จ๋ำเป๋นต้องซื้อ เพราะเป๋นของแจก หรือของตี้เปิ้นมอบมาโดยตี้บ่มีตางเลือก เมื่อได้มาแล้ว ปอใจ๋ก็ต๋าม บ่ปอใจ๋ก็ต๋าม จ๋ำเป๋นต้องใจ๊ จะเอาไปขายก็บ่ได้ จะเอาไปแลกอะหยังก็บ่ได้เนาะ เพราะเจ้าของเขาจะต้องถามหาตลอด อยากได้สิ่งใด บ่ได้สิ่งนั้น นั่นก็เป๋นตุ๊กข์ เฮาบ่อยากได้สิ่งใด กลับได้สิ่งนั้น อันนั้นก็เป๋นตุ๊กข์ นอกจากวัตถุเครื่องตี้ใจ๊แล้ว ก็ยังมีแถมตี้เฮาจะต้องได้ก็คือ ในครอบครัว สามีภรรยา ลูกเต้าหลานเหลน ญาติสนิทปี้น้อง นะ ก๋านตี้ใผจะมาอยู่ฮ่วมกั๋นในครอบครัวฉันสามีภรรยา บ่ใจ้เรื่องเป๋นกั๋นได้ง่ายๆ บางทีก็เป๋นเพราะผลบุญเป๋นกรรมเก่าในจาติก่อน ส่งมาหื้อ ฮ้องว่าบุพเพนิวาส บุพเพสันนิวาส เรื่องของลูกเต้าหลานเหลนก็เหมือนเดียวกั๋น ถ้าเลือกได้ เฮาก็จะเลือกเอาก้าเตวบุตรเตวดาตี้บนสวรรค์มาเกิด อยากจะได้ลูกดีๆ ว่านอนสอนง่าย ฉลาด ซื่อสัตย์ กตัญญู แต่จะมีสักกี่คนได้สมใจ๋ มีน้อยคนนะญาติโยมตี้จะได้สิ่งตี้ชอบใจ๋ ได้สามีมาแล้ว ได้ภรรยามาแล้ว ได้ลูกมาแล้ว เมินไปเมินไปก็เกิดความบ่ปอใจ๋ จะเอาไปขาย จะเอาไปแลกเปลี่ยนอะหยังมาก็เยียะบ่ได้ จ๋ำเป๋นต้องอดทนอยู่กั๋นไปจ๋นต๋าย จ๋นต๋ายจากกั๋นไป นะ มันจะได้หมดเวรหมดกรรมกั๋นเหียกำ ศรัทธาญาติโยมต้านตังหลาย โดยเหตุผลตี้ว่ามานี้ มีพระบาลียืนยันไว้ในอังคุตตรนิกาย ปัญจกนิบาต พระบาลีรับรองไว้ว่า มนาปทายี ละภะเต มนาปัง ผู้หื้อสิ่งตี้ชอบใจ๋ ย่อมได้รับสิ่งตี้ชอบใจ๋ ฉะนั้นญาติโยม คนโบราณเวลาเปิ้นจะหื้อตานนี่ เปิ้นก็เลยพิถีพิถันน่ะ ตั้งแต่กะเกียมเก็บดอกเก็บดวง แป๋งสวยแป๋งดอกพ่อง โอ้ ตกแต่งย่องนะ แป๋งจ้อแป๋งตุง โอ้ ประดิษฐ์ประดอย พิถีพิถัน ของตี้จะทำบุญต้องดีต้องเลิศ ต้องประเสริฐ อานิสงส์ตี้หื้อของดีของเลิศของประเสริฐนั้นจะส่งผลในภพต่อไป เวลาได้เฮาก็จะได้อะหยังตี้ชอบใจ๋ ได้ของตี้ถูกใจ๋ ได้ของตี้ปอใจ๋ เพราะเฮาทำเหตุไว้ดีก่อน ได้หื้อของตี้ตั๋วเองชอบ ฉะนั้นเวลาตี้จะหื้ออะหยังกับใผ ก็ต้องหื้อของถูกใจ๋แก่เปิ้น ศรัทธาญาติโยม ต้านผู้ฟังตังหลาย เฮาลองนึก นึกหื้อดีว่าวันนึ่ง วันนึ่ง เฮาต้องเสียเวลาแล้วก็เป๋นตุ๊กข์เกี่ยวกับก๋านบริหารธาตุขันธ์เฮานี่บ่ใจ้น้อย ตื่นเจ๊าขึ้นมามืนต๋าก็จะต้องไปล้างหน้าแปรงฟัน ทั้งๆ ตี้ก่อนนอนตะคืน แต่ว่าเฮาก็แปรงฟันแล้ว ตื่นมาก็แปรงฟันแถม กิ๋นข้าวแล้วก็แปรงฟันแถม รับประทานอาหารเมื่อตอนกลางวันแปรงฟัน รับประทานอาหารตอนเย็นเสร็จก็แปรงฟัน ก่อนนอนก็แปรงฟัน แปรงแล้วแปรงอีก เนาะ แปรงอยู่หั้น ปากเฮาก็ยังเหม็นสาบ ปากเฮาก็ยังเหม็น เขี้ยวก็ยังเป๋นหินปูน แปรงเขี้ยวแปรงฟันแล้วก็มาอาบน้ำ หนักเบาอุจจาระปัสสาวะ ถ่ายของเก่าออกไป ก็ยังจะต้องเซาะหาของใหม่ใส่เข้าไปแถม ไหลเข้าไหลออก ผ้านุ่งครัวใบเสื้อผ้าตี้เฮานุ่งไว้แต่วาแต่คืน ตื่นมาก็ต้องเปลี่ยนใหม่ จะไปงานอะหยังวันนี้ งานศพกา งานหยังกา งานวัดงานวา เนี่ย นะ ถ้าบ่เปลี่ยนก็เป๋นเรื่องธรรมะ ญาติโยม นอกจากอาหารคาวหวานธรรมดาแล้ว บางทีก็ยังปรนเปรอเพิ่มเติมไปด้วยเครื่องดื่ม เจ๊ามาก็ อ้าว กาแฟ น้ำชา สุภาพบุรุษ คุณผู้ชาย ค่ำมาก็แก้เจ็บหลังเจ็บแอว เหล้าเบียร์บุหรี่ เมี่ยงหมากไทยหมากฝรั่ง เอากั๋นหื้อพร้อมไปเลย บางคนเข้าห้องน้ำก็ยังอุตส่าห์เอาวิทยุไปตวย อยู่ในครัวมีความสุข ไปเข้าห้องน้ำทำธุระ บางคนก็ น่ะ ต้องอยู่ในห้องน้ำเมิน บางทีก็เกินเกิ่งชั่วโมงก็มี คนเฮานี่ญาติโยม องค์พระสัมมาสัมพุทธเจ้าพระองค์ท่านตรัสไว้ว่า ขันธ์ตังหลายเป๋นตั๋วตุ๊กข์ นะ แบ่งออกเป๋นขันธ์ห้าขันธ์ ฮ้องว่าเบญจขันธ์ คือเป๋นก้อน เป๋นก้อน เป๋นโง มีตึงหมดอยู่ห้าก้อน แต่ละขันธ์ แต่ละก้อน แต่ละแท่ง บ่ว่าจะเป๋นรูปขันธ์ เวทนาขันธ์ สัญญาขันธ์ สังขารขันธ์ วิญญาณขันธ์ ขันธ์แต่ละขันธ์ แต่ละขันธ์ บ่ว่าจะเป๋นรูป เวทนา สัญญา สังขาร ก็จะต้องบริหาร ต้องหมั่นระวังฮักษา ตี้นิยมระวังฮักษาขันธ์ ก็เพราะว่าขันธ์ตึงห้าเนี่ย มันพยายามตี้จะตกไปสู่อำนาจของอนิจจัง ทุกขัง อนัตตา คือความบ่เตี้ยง เป๋นตุ๊กข์ บ่ใจ้ตั๋วต๋น มีพระบาลีรองรับไว้ว่า นัตถิขันธัสสมาทุกขา ตุ๊กข์เสมอด้วยขันธ์บ่มี เป๋นความจริงโล ศรัทธาญาติโยม ตี้เฮาจะต้องบำรุงดูแลฮักษาขันธ์ห้านี้ หื้อมันกิ๋น หื้อมันถ่าย หื้อมันพักผ่อนหลับนอน หื้อออกก๋ำลัง หื้ออาบน้ำแต่งตั๋ว ขันธ์บางขันธ์จะต้องเติม ขันธ์บางขันธ์จะต้องถอน เนี่ย อย่างขนคิ้วก็บ่งาม เติมเข้าไป ถอนออกไป เนี่ย ขันธ์บางขันธ์ผ่อฮูดังบ่โด่ง เพิ่มเข้าไป ผ่าตัดเข้าไป จะเจ็บปวดอย่างใดก็ต้องทน เพราะเจ้าของขันธ์อยากจะสวยงาม ขันธ์บางขันธ์ตี้มันใหญ่ล้ำ มันตุ้ยล้ำ ก็ต้องลดความอ้วน ลดอาหาร ต้องออกก๋ำลัง ขันธ์บางขันธ์ตี้ผอมก็ต้องบำรุง กิ๋นนักๆ บำรุงนักๆ เตสัง วูปสโม สุโข ก๋านเข้าไปสงบสังขารเหล่านั้นเป๋นสุข จาวบ้านอยู่บ้าน ป้อจายก็ขวนขวายต้องมีแม่ญิง แม่ญิงต้องมีป้อจาย ในครอบครัวมีสามีภรรยา อยู่ตวยกั๋นมา ก็ต้องมีลูกมีหลาน ขยายเผ่าพันธุ์ อันนี้ฮ้องว่าคนครองเรือน หรือว่าคฤหัสถ์ หรือว่าฆราวาส ส่วนผู้ตี้อยู่ในวัด ฮ้องว่าบรรพชิตประพฤติพรหมจรรย์ สมณะนักบวชประพฤติพรหมจรรย์ ก๋านครองเรือนหรือว่าอยู่บ้าน ถ้าอยู่บ่จ้าง อยู่บ่เป๋น ปกครองกั๋นบ่ดีก็เป๋นตุ๊กข์ ผัวเมียสามีภรรยาบ่เคารพกั๋น บ่ซื่อสัตย์ต่อกั๋น นอกอกนอกใจ๋ บ่ฮักกั๋น บ่หวังดีต่อกั๋น บ่ปรารถนาดีต่อกั๋น เอารัดเอาเปรียบซึ่งกั๋นและกั๋น ชีวิตครอบครัวสามีภรรยาก็เสมือนว่าตกหม้อนรกทั้งเป๋น ป้อแม่บ่ดีเก่งแต่ตี้จะทำหื้อลูกเกิดขึ้นมาเต้าอั้น แต่ต้องเลี้ยงลูกหื้อเก่ง เลี้ยงลูกหื้อเป๋น นะ ถ้าเลี้ยงลูกบ่จ้าง เลี้ยงลูกบ่เป๋น บ่ดูแลอบรม ปล่อยหื้อลูกเป๋นลิง เป๋นข้าง เป๋นยักษ์ เป๋นมาร เลี้ยงลูกบ่จ้าง เลี้ยงลูกบ่เป๋น ลูกบ่มีกตัญญูกตเวทีต่อป้อแม่ ป้อแม่บ่มีเมตตากรุณาต่อลูก บ้านใดเป๋นอย่างนี้ บ้านนั้นเฮือนนั้นก็เหมือนนรก คนตี้อยู่ในบ้านนั้นเฮือนนั้นก็เหมือนตกหม้อนรกทั้งเป๋น เพราะเป๋นตุ๊กข์ สามีก็เป๋นตุ๊กข์ ภรรยาก็เป๋นตุ๊กข์ ป้อแม่ก็เป๋นตุ๊กข์เพราะลูก ลูกๆ ก็เป๋นตุ๊กข์เพราะป้อแม่ ครอบครัวบางครอบครัวลูกๆ ก็ยังมีก๋านมานัดประชุมกั๋น ปรับความตุ๊กข์ อยู่บ่สุขบ่ม่วน กิ๋นข้าวกับน้ำต๋า ป้อแม่ทะเลาะวิวาทกั๋น เน่อ บางทีเติงเวลาจะกิ๋นข้าวพร้อมหน้า ป้อก็บ่อยู่บ้านเนี่ย ออกบ้านไปเอี่ยว ไปกิ๋น ไปเล่น เน่อ ป้อแม่บางคนก็เป๋นกิ๋นบ่ได้นอนบ่หลับ เพราะว่าลูกบ่าวลูกสาวไปเอี่ยวออกนอกบ้านตี๋ 2 ตี๋ 3 ก็ยังบ่เข้าบ้านมา เป๋นตุ๊กข์ กิ๋นบ่ได้นอนบ่หลับ นะ ศรัทธาญาติโยม ฉะนั้น ในตางพระพุทธศาสนา เปิ้นก็มีหลักก๋านครองเรือน ผู้ตี้จะครองเรือนก็ต้องมีธรรมะ สำหรับคนครองเรือน จะต้องมีหลักอยู่สี่อย่าง สัจจะ ธรรมะ ขันติ จาคะ อันนี้ฮ้องว่าฆราวาสธรรม สัจจะก็คือซื่อสัตย์ต่อกั๋น มีความจริงใจ๋ ธรรมะข่มใจ๋ ขันติอดทน จาคะฮู้จักเสียสละหื้อกั๋นและกั๋น ถ้ามีธรรมะตึงสี่อย่างนี้ บ้านก็เป๋นสวรรค์ ถ้าป้อบ้านแม่บ้านลูกบ้านบ่ประพฤติอยู่ในสี่อย่างนี้ บ้านนั้นก็เหมือนหม้อนรก เพราะผู้ปกครองบ่ดี บ่มีธรรมะ ผู้อยู่ในเรือนครองเรือนก็อยู่บ่จ้าง อยู่บ่เป๋น ครองบ่เป๋นก็เลยเป๋นตุ๊กข์ ถ้าบ่ต้องก๋านเป๋นตุ๊กข์ ผู้ครองเรือนก็จะต้องใจ๊ธรรมะเป๋นประทีปส่องตาง ในก๋านดำเนินชีวิต ในเส้นตางชีวิต ศรัทธาญาติโยมท่านผู้ฟังสาธุชนท่านตังหลาย อ้าว เวลาต๋อนนี้ก็ 5 โมง 5 โมงกับ 32 นาที โอ้ เวลานี้ก็เวยเหมือนกั๋นเนาะ ศรัทธาญาติโยมท่านผู้ฟัง ต่อไปนี้จะนำเรื่องเล่า จะนำนิทานมาเล่าหื้อฟัง วันนี้จะเอาเรื่องราว วันก่อนนั้นเอาอัศวิน อัศวินเรื่องมองคนละมุม แล้วก็วันนี้จะเอาเรื่องฉลาดแกมโกง ฉลาดแกมโกง ตี้โฮงเฮียนแห่งนึ่ง มีนักเรียนป้อจายอยู่ห้าคน นักเรียนป้อจายห้าคนนี่ก็เฮียนรวมกั๋น แล้วก็จวนกั๋นหนีโฮงเฮียน เปื้อจะไปแอ่ว แล้วก็โดนจับได้ ครูจับได้ ก็เลยสั่งลงโต้ษหื้อทำความสะอาดห้องน้ำ ห้องน้ำป้อจาย หื้อทำความสะอาดทุกหลังเลย หลังจากตี้เลิกเฮียนแล้วตกมะแลง โดยครูสั่งว่า พวกเธอหนีเฮียน พวกเธอต้องทำความสะอาดห้องน้ำป้อจายทุกห้องในเวลา 1 ชั่วโมง ถ้าครูประชุมเสร็จแล้ว ครูจะมาตรวจดู หลังจากเลิกเฮียนเปื้อนๆ ก็ปิ๊กกั๋นหมด นักเรียนห้าคนตี้ถูกทำโต้ษก็เริ่มทำความสะอาดห้องน้ำ มีอยู่สี่คนตี้ทำอย่างแข็งขัน ด้วยความฮู้สึกว่าตั๋วเองทำผิดจริงๆ จ้วยกั๋นล้าง จ้วยกั๋นถูจ๋นสะอาด ตึงโถส้วม ตึงปื๊น เจ็ด ถู กวาดเผ้ว เฮ่งทำเปื้อจะหื้อเสร็จในเวลาตี้ครูบอก 1 ชั่วโมง ต๋ามกำสั่ง ส่วนแถมคนนึ่งเอาเปรียบเปื้อน เอาเปรียบเปื้อนด้วยก๋านทำน้อยเดียวมอกเป๋นพิธี แล้วก็แกล้งบอกเปื้อนว่าเจ็บต๊องบ่สบาย ขอนั่งพัก เปื้อนตี้เหลือก็กึ๊ดว่าบ่มีอะหยังเนาะ พักสัก 10 นาที 20 นาที ก็คงจะเรียบร้อยนะ แต่ครูยังบ่มา ก็เลยพักผ่อนกั๋นแล้วก็เผลอหลับไป ศรัทธาญาติโยมต้านตังหลาย ส่วนคนตี้บอกว่าเจ็บต๊อง ก็ผ่อเวลา สี่คนนั้นทำมาจ๋นเต๋มตี้อะ แล้วก่อนเวลา เสร็จก่อนเวลา ครูหื้อชั่วโมงก็ทำก่อน เสร็จก่อนเพียง 40 นาที เหลือเวลาแถม 20 นาที สี่คนนั้นก็เลย เอ้า นั่งพักกั๋นเหียก่อน แล้วก็หิวอิดก็เลยม้อยหลับไป ส่วนคนตี้ห้าคน แหมคนนั้นตี้ว่าเจ็บต๊องน่ะ ก็ผ่อนาฬิกา ค้างแถม 5 นาทีจะหมดชั่วโมง ครูจะมาตรวจละ ก็ลุกขึ้นแต่งไปกวาดไปหยัง เอาหน้าเอาต๋า ทำทีทำท่าเอาน้ำมาลูบหน้าลูบแขน แป๋งเสื้อแป๋งเตียวเปียะหมด ล้างๆ ถูๆ ครูมาเถิงหัน นายคนนั้นทำงานเพียงคนเดียว ส่วนแถมสี่คนนั่งหลับ ครูก็เลยไปฮ้องสี่คนนั้นหื้อตื่นขึ้นมา แล้วก็อู้ว่า อันนี้พวกเธอ ครูสั่งหื้อทำความสะอาดห้องน้ำ พวกเธอทำไมขี้เกียจนะ ขี้เกียจเหลือเกินนะ ทำไมถึงขี้เกียจเหลือเกิน เอาเปรียบเปื้อน ปล่อยหื้อเปื้อนทำงานงกงกงักงักคนเดียว ส่วนพวกเธอทั้งสี่คนมานั่งหลับเสีย กิ๋นแฮงเปิ้นโลดนี่ น่าทำโต้ษ คราวหน้าคราวหลังจะไปเยียะจาอี้เน่อ มันบ่ถูก ตึงสี่คนก็นั่งผ่อหน้ากั๋น บ่เข้าใจ๋ครูนะ พวกตั๋วเก่าทำงานกั๋นแต๊ๆ ตั้งแต่นาทีแรกตี้ครูสั่ง กลับหาว่าขี้เกียจเอาเปรียบเปื้อน ส่วนคนตี้ก่ำลังลุกมาทำเมื่อลูนก็หาว่าตั้งใจ๋ทำ นะ ทำได้ก็เพียงแต่ว่าผ่อหน้ากั๋นเต้าอั้น ก็บ่กล้าตอบโต้คุณครู ท่านผู้ฟังญาติโยม ความฉลาดเป๋นของดี แต่ควรใจ๊ไปในตางตี้ถูกต้อง ถ้าไปใจ๊ในตางตี้บ่ดี ก็ญาติโยมเกิดโต้ษ ความฉลาดถ้าเอาไปตางดี ก็บ่มีความผิดความเสียหายแก่ใผคนอื่น แล้วก็บ่ใจ๊ไปในตางตี้เอารัดเอาเปรียบ อย่างตี้ยกตั๋วอย่างมาเล่าหื้อฟัง อันนี้ถึงจะฮ้องว่าฉลาดจริง ฉลาดแต๊ แต่ถ้าใจ๊ไปในตางตี้บ่ถูกตี้บ่สมควร เปื้อจะหลบเลี่ยงเอาตั๋วรอด โดยทำหื้อคนอื่นเดือดร้อน เอาความฉลาดตบต๋า อย่างนี้ฮ้องว่าฉลาดแกมโกง ยิ่งไปใจ๊ในตางเอารัดเอาเปรียบคนอื่นตี้เปิ้นฮู้เต้าบ่เถิง หรือว่าคนตี้ถูกจุหลอกง่าย อันนี้บ่ดีแน่นอน คนตี้ฉลาดแกมโกงนี่ต้องระมัดระวังหื้อนัก ป้อแม่ครูบาอาจ๋ารย์ ปี้น้องญาติสนิทมิตรสหาย ตี้ใจ๋ซื่อ เป๋นคนตรงคนซื่อ บางทีต้องเสียฮู้เสียท่า เสียใจ๋เพราะหลงเจื้อคนฉลาดแกมโกง บางทีตี๋หน้าซื่อ บางทีก็ตี๋หน้าเศร้า โดนจุโดนหลอกกั๋นมากมาย ศรัทธาญาติโยม เรื่องตี้สอง ก็คงจะปอดีกับเวลา ตี 5:40 แล้ว ครอบครัวนึ่งอยู่ในกรุงเทพมหานคร ฐานะดี ในช่วงวันหยุดวันนึ่ง ป้อแม่ก็จวนลูกๆ ป้อจายแม่ญิงลูกสองคนไปพักผ่อนตี้ทะเลต่างจังหวัด บ่ได้ไปนอน ไปเจ๊าเย็นกลับ แม่บ้านก็เลยเตรียมอาหารเครื่องดื่มพร้อม สิ่งของเครื่องใจ๊เสร็จสรรพใส่รถ กะว่าจะไปกิ๋นข้าวลำๆ ข้างน้ำทะเลปื๊นเก๊าไม้ นะ ได้เวลาก็ออกเดินทางกั๋นตั้งแต่เจ๊า เตี้ยงวันเศษๆ ก็แวะลงข้างทางเพื่อจะรับประทานอาหาร กิ๋นอาหารกั๋นครอบครัวพร้อมหน้า แม้จะยังบ่เถิงทะเล แต่ก็มีต้นไม้ตี้หื้อฮ่มหื้อเงา มีละอ่อนในหมู่บ้านใก้ๆ ล่นเล่นกั๋นอยู่หั้นหลายคน ผ่อแล้วละอ่อนหมู่นั้นอายุก็คงจะไล่เลี่ยกับลูกตั๋วเก่า ตึงป้อบ้านแม่บ้านก็ขนอาหารสิ่งของลงรถ ปูสาดปูเสื่อ ปูสองผืนใหญ่ แล้วก็เอาพลาสติกทับ จัดอาหาร แล้วก็ฮ้องลูกๆ มากิ๋นข้าวอย่างเอร็ดอร่อย ต๋อนตี้ก่ำลังรับประทานกิ๋นกั๋นอยู่นั้น ละอ่อนก็ ตี้ล่นเล่นหั้นก็มาปากั๋นมายืนผ่ออยู่ห่างๆ หันว่าเป๋นคนแปลกหน้า นั่งรถกั๋นงาม แต่งตั๋วก็งาม ลูกเขาก็ผ่อหน้าต๋าบ่มอมแมมเหมือนเฮา เมื่อกิ๋นกั๋นอิ่มแล้ว แต่อาหารยังเหลืออยู่ ขนมก็เหลือ ผลไม้ก็เหลือ กิ๋นบ่หมด เพราะกิ๋นไปได้บ่นัก แม่บ้านก็เตรียมตี้จะเก็บใส่ภาชนะ ห่อใส่กล่อง ใส่กระติก รวบรวมแล้วจะเอาไปใส่รถ ป้อบ้านก็เลยบอกว่า อันนี้คุณ ของหมู่นี้เฮาบ่ถ้าเอาปิ๊กละ เฮาเอาแจกละอ่อนแถวนี้ บ้านเฮาจะกิ๋นเมื่อใดก็ได้ แต่ละอ่อนตี้มายืนผ่อเฮา ท่าทางบ่ได้กิ๋นข้าว เฮาหื้อเขาไปเหียเต๊อะ แม่บ้านก็หันตวย ฮ้องละอ่อนเหล่านั้นตี้ไปยืนอยู่หั้น มาฮับของแจก ทีแรกก็ละอ่อนหมู่นั้นก็บ่กล้าเข้าใก้ จ๋นผู้เป๋นป้อบ้านเตียวเข้าไปจูงมือมา เถิงมากั๋นหมดเลย ป้อบ้านแม่บ้านลูกๆ ต่างปากั๋นหยิบของหยิบขนมผลไม้ส่งหื้อ แล้วบอกหื้อกิ๋นเลย กิ๋นเลย กิ๋นเลย ละอ่อนหมู่นั้นก็กิ๋นขนมผลไม้ เพราะบ่เกยกิ๋น บ่มีขายในหมู่บ้านอาหารหมู่นี้ เด็กตังหลายกิ๋นกั๋นอย่างเอร็ดอร่อยต๋ามประสาละอ่อน ได้ลิ้มรสอาหารแปลกๆ ก็ทำหื้อครอบครัวนี้ผ่อละอ่อนด้วยความอินดู ลูกๆ ตึงสองก็มีความสุข มีความสนุกตี้ได้แจกของหื้อกับเด็กรุ่นราวคราวเดียวกั๋น เมื่อแจกจ๋นหมดแล้ว ละอ่อนเหล่านั้นก็เดินจากไปพร้อมกับขนมผลไม้ในมือ แม่บ้านก็อู้กับป้อบ้านว่า อันนี้คุณ วันนี้ฉันมีความสุขอย่างตี้บอกบ่ถูก นะ อู้กับป้อบ้าน ฉันนึกบ่เถิงเลยว่าก๋านตี้เฮาหื้อของแก่คนอื่นจะมีความสุขอย่างนี้ ตั๋วฉันใหญ่โตมาอยู่ในกรุง ใหญ่อยู่ในกรุง อยู่กับครอบครัวตี้มั่งมีสมบูรณ์ แต่บ่เกยหันใผกิ๋นขนมผลไม้อย่างเอร็ดอร่อย อย่างมีความสุขเหมือนละอ่อนหมู่นี้ในวันนี้ วันหลังถ้าจะต้องมาแจกของอย่างอี้แถมนะ ป้อบ้านฟังแล้วก็บ่ได้เสริมอะหยัง ได้แต่ยิ้มแล้วก็พยักหน้า เรื่องนี้หื้อจื้อเรื่องว่า สุขจากก๋านให้ ก๋านหื้อ หรือว่าก๋านสละนั้นน่ะ ถ้าทำด้วยใจ๋บริสุทธิ์ ด้วยความเสียสละ ย่อมจะทำหื้อเกิดความสุขอย่างลึกซึ้ง ซึ่งบ่อาจจะได้จากอย่างอื่น บ่อาจจะได้ก๋านสืบทอดจากใผอื่น นอกจากจะทำด้วยตั๋วเอง ผู้ตี้เกยหื้ออะหยังกับใผด้วยใจ๋ตี้ดี นะ ด้วยจิตใจ๋อย่างนี้ เกยหื้อมาแล้วย่อมฮู้แก่ใจ๋ดีว่าตั๋วเองได้ฮับผลคือความสุข ส่วนคนตี้บ่เกยหื้ออะหยังกับใผเลย หรือว่าหื้อด้วยใจ๋ตี้หวังผลตอบแทน เป๋นผลประโยชน์ตอบแทน จะบ่มีวันได้ฮับความฮู้สึกเหล่านี้ ความจริงความสุขนั้น ญาติโยมหาได้บ่ยาก บ่ได้อยู่ไก๋ตั๋วเฮา เฮาสามารถเซาะหาสัมผัสด้วยก๋านหื้อ ด้วยก๋านสละแบ่งปัน ด้วยจิตใจ๋ตี้ป่อยวาง บ่หวังผลตอบแทนจากผู้ฮับ แล้วก็หื้อสิ่งตี้เป๋นคุณประโยชน์แก่ผู้ฮับ บางทีก๋านหื้ออาหารเพียงจานเดียวแก่ผู้ตี้หิวโหย ยังจะทำหื้อเกิดความสุขใจ๋ หื้อนักกว่าตี้หื้อของตี้งามตี้สวยหรูราคาแพงแก่เจ้านาย เปื้อต้องก๋านเอาอกเอาใจ๋ เปื้อต้องก๋านผลบางสิ่งบางอย่าง อันนี้ก็ฝากญาติโยมต้านสาธุชนต้านตังหลายไว้ ผ่อเวลาแล้วก็ปอสมควรเนาะ ต้านผู้ฟัง โต้ นกฮ้องเจ๊านะ ญาติโยม เจ๊ามานี่คือบรรยากาศนี่ก็จะเป๋นอย่างนี้ นกมากิ๋นหน่วยไม้ไทรย้อย เดือดเจ๊า นกสะปะ หน่วยก่ำลังสุก เหลืองเตี้ยดี นกต่างๆ นกสะปะ มาลุมกิ๋นหน่วยไทร เจ๊ามากะ อากาศวันนี้เย็นสบาย เพราะตะวาก็ฝนโปรยปรายมาน้อย ตกบ่นัก บางตี้นี่ตกนัก เวียงป่าเป้านี่เปิ้นตกเป๋น 2 ชั่วโมง 3 ชั่วโมง วันก่อนนั้นก็ตกตั้งแต่เมื่อคืนพดเถิงเมื่อเจ๊าปู้นนี่ หน้าเปิ้นแล้วเนาะ ฤดูเปิ้นแล้ว ลงต้งลงนากั๋นแล้วกะ เวลานี้เดือน 9 แหมละนี่ ญาติโยม แล้วก็เข้าวัสสานี่จะไปเข้าปู้น 10 หน้าปู้นก่อน กรกฎาปู้น ป๋ายเดือนกรกฎา 24 25 ปู้นก่อนเน่อ เข้าวัสสา นี่เฮานับไปกะ พฤษภา มิถุนา กะครั้งมิถุนาแถมเดือนเนาะ แล้วก็ก้อยเข้าวัสสา เดี๋ยวนี้จะผ่านไปละเดือนตี้ 5 ของปี๋ เดือนมิถุนานี่เป๋นเดือนตี้ 6 ของปี๋ เอา ต่อไปนี้ ใผจะอู้จะจ๋า จะแจ้งผลก๋านฮับฟัง จะสนทนาถามปัญหาอู้จ๋าอย่างใดก็ขอเจริญปอน โทรเข้ามาหากั๋นได้ตี้หมายเลขโทรศัพท์ 099 836 6322 เวลาโทรมานี่จะต้องปิดวิทยุเสียก่อน แล้วก็อู้กับโทรศัพท์นะ เจริญปอน ไหว้สาเจ้านะพระครู ว่าจะใด ครอบครัวใดถ้ามีสีหน้านี่ก็เหมือนลงหม้อนรกไปกั๋นนั่นนะ อยู่ในนรกนะ อันนี้ก็แน่นอนนะ เที่ยงแท้ ปี้ละอ่อนห้าคนนั่นก็มันสุภาษิตตี้ว่าหมูกุดหิมต๋าย หมามาหลุนหลับเนี่ยนะ อันแม่ลูนนี่นอนหลับตั้งแต่ต้นชั่วโมงอะ รอเวลา 5 นาทีสุดท้าย แต่งลุกมาเอาหน้ามาสวยหน้าสวยตั๋ว เป๊ะ อดมันเยอะคนเดียวเนี่ย นั่นกะ ตี้อันไปแจกตี้ละอ่อนนี่ก็ โอ้ ไทยมีความสุขแต๊ อัน เพราะว่าละอ่อนตังนอกนี่มันเกยได้กิ๋นของดีของลับ นั่นน่ะ นะ กิ๋นซองหน้าหั้นเลยอะ โธ่ เก๋ณฑ์เป๋นดีลำดูดี เก๋ณฑ์เป๋นดีลำดีดี ดีแล้วอะ ตี้เปิ้นทำอย่างนั้นนะ โธ่ ได้บุญได้กุศลจัดหนัก ชัดเจนดีนะเจ้า ไหว้สาเจ้า สายต่อไป 0998366322 ตี 5 กับ 51 นาที แถม 9 นาทีก็เดี๋ยวฟัง หลวงป้อพระครูปฏิภาณธรรมทินต่อ 6 โมงถึง 7 โมงวันศุกร์ เจริญปอน กราบนมัสการครับท่านพระครู อ้าว พระอาจารย์นิพนธ์ พระธาตุดอยสะเก็ด ครับ มันจะมีทุกที่แหละครับ ไอ้ที่ว่าฉลาดเกมโกงอะ แน่ มีทุกที่ ครับ ทุกวงการ ไม่ว่าวัด ไม่ว่าโรงเรียน มีทุกที่เลย ครับ ช่วงนี้ก็ฝนตกหนักหน่อยนะครับเนาะ อ๋อ มี ระวังสุขภาพเนาะ ขอบคุณเนอะ ขอบคุณ ระวังจะไม่ได้ไปดอยน้ำเที่ยวนะ เฮ้ โอ้ สบายมาก แต่นั้นพระครูชลทานท่านจะไปลุยงานละ ต้นเดือนนี้ ครับ ครับ เพราะว่าผมอยู่ใกล้หน่อย ไป โอ้ ไปแอ่วก่ะ ท่านพระครูอยู่ไกลเนาะ ครับ ครับ สาธุ ท่านพระครูชลทานพิทักษ์ ท่านพระครูแดง เจริญปอน ไหว้สาเจ้า จากตี้ไหน ดอยสะเก็ด บ้านหยังดอยสะเก็ด เด็ดสะกอย บ้านป่าคา บ้านป่าคา ป่าคา เจ้า ไล่ดอยสะเก็ดมาตางใต้ บ่ไก๋ บ่ใก้ดอย บนดอยหรอก อ๋อ ไปตางนั้น ไปตางแม่โป่งปู๊นกา เอ้ย เนี่ย ดอยสะเก็ดเนี่ย หันดอยอยู่เนาะ หันวัดดอยอยู่เนาะ หันวัด หันตี้เปิ้นแป๋งบนดอยสะเก็ด หัน พระเจ้านี่ก็หัน อ๋อ แต่พระเจ้าตนหลวงๆ ก็หัน เออ ฟังชัดดีก่อนี่ นี่นะ พระครูเข้าใจ๋ดี ฟัง โอ้ สถานีไหน ตี้สอนใจ๋ดี ดี ฟังแล้วชื่นใจ๋ ยาย ม่วนเนาะ เออ ม่วนดี ดีแล้ว ม่วน ฟังไปเรื่อยๆ เนาะ ม่วน สาธุเนาะ เจ้า ป่าคาดอยสะเก็ด เจริญปอน เจ้า โทรจากตี้ไหน แก้ว ทำที่เที่ยวตำบลแม่โป่ง ดอยสะเก็ด อ๋อ แม่โป่ง ตำบลพิทักษ์เจ้า เจ้า ฟังตึงวันเจ้า เพราะว่าพระครูเปิ้นไปอ่อนใจ๋เจ้า แต่บ่ได้โทรเจ้า บ่ล่ำได้โทร เจ้า เจ้า โอ้ บ่ได้โทรเจ้า ดอยสะเก็ด สามสายติดกั๋นมาเลยโลนี่ เจ้า เออ แม่โป่ง ใก้ๆ วัดพระครู อันครูแดงนั่น เจ้า อ๋อ ใก้กั๋นหั้นกา เจ้า เจ้า เออ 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 เจ้า พระครูเปิ้นอยู่อันหยังก็ ห้วยไค้อีกอะ ฮะ เออ ห้องไค้ เออ เออ เจ้า แล้วเจ้านี่วัดป่าไผ่บ่อทอง ป่าไผ่บ่อทอง เจ้า อ๋อ เจ้า เออ เจ้า เออ ยินดีเน่อ เจ้า สาธุเจ้า เออ สาธุ ยินดี สาธุ สาธุ อ๋อ ดอยสะเก็ดมาสามคนรวดติดกั๋นเลย เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยอิ๋ง แม่สาวสำเมิง ฟังท่านครูตลอดเน่อ ฟังตลอด เสียงท่านพระครูนี่เสียงเสมอ บ่ลงเนาะ โอ้ ม่วน ม่วนใจ๋ดี ค่ะ ใจ๋เย็นเนาะ เออ ฟังตลอดเน่อ อ้าว โมทนา เจ้า สาธุ อัน ตะวานี่ไฟฟ้าดับ ดับแล้วก็ไฟกระชากสองครั้งสามครั้ง อินเทอร์เน็ตเลยหลุดดับไปตวยกั๋นตึงหมู่ เดี๋ยวนี้มานั่งจัดในหอฉันเพ่น ตี้กุฏินี่ใจ๊บ่ได้ตึงสอง อินเทอร์เน็ต ไหว้สาครับผม ว่าจะได้น้องเบล ฟัง 98 ฟัง 98 บ้านทุ่งเรดิโอนะครับ 89 กะ 89.5 ครับ ฟังบ้านทุ่งเรดิโอนะครับ อ๋อ ชัดเจนดีนะครับ อยู่ในเวียงปู๊นน่ะ ไหว้สาครับ อ๋อ ในเวียงฟังบ้านทุ่งเรดิโอ น้องเบล หลังวัดพระสิงห์ เจริญปอน ไหว้สาท่านพระครูครับ นาน้อยเมืองน่าน ครับ โอ้ จะได้กุฏิ เออ จะสิ้นเดือนแล้วนะ เมืองน่านจะสิ้นเดือนแล้วนะ ครับ ก็เดี๋ยวเดือนหน้านี่จะได้เริ่มอู้จ้วยท่านพระครูละ ครับ ครับ ผม จ้วยตลอด เออ ก็ผ่อมาได้เดือนแล้วนะ ผ่อกั๋นมาได้เดือนละ จะตังนาหมื่นนาน้อยจะจ้วยเหลือเกื้อกูลกั๋นอย่างใด ผ่อมาเดือนแล้วนะ ครับ คนละไม้ละมือจะดีครับ อันนั้นก็ร่วมไม้ร่วมมือกับวิทยุจะดับแล้วนี่ ครับ เออ ได้ฟังเสียงน้ำเลี้ยงเสียงปาก อันพระครูดีครับ อ้าว โมทนา สาธุ จะไปเอาฟังเอาม่วน มาม่วน ไปแอ่วไปเยี่ยมต้านพระครูเปิ้นพ่อง เน่อ เดี๋ยวดักปิ้งแล้วก็จะไปเดือดร้อน วิทยุจะดับแล้ว บ่ฮู้กา เจริญปอน ไหว้สาเจ้า จากตี้ไหน เออ แม่เสาบ่ได้โทรมาเมิน อาจ๋ารย์ หืม แม่เสาไหน สุดาจันทร์กา เจ้า อ๋อ แต่ว่า อันเนี้ยก๋านแล้วมาเปิดโทรศัพท์ก็ โอ้ ยังหันเปิ้นอันวัดพระธาตุศรีจอมทองอยู่เลย อั้นกา อ๋อ หันอาจ๋ารย์ได้ไปเปิ้นของฮูปอันปั้นน่ะเจ้า เออ เปิ้นหื้อก็วัดสาขา อ๋อ วัดตี้หลวงปู่ไปแป๋งไปสร้าง บ่ใจ้ไปขอได้ไปเลย หันเปิ้นเอาใส่ รถเนี่ย แม่ต้านหันเปิ้นเอาใส่รถด้วย เปิ้นบ่ใจ้หื้อไปเลย เปิ้นบ่ใจ้ไปขอแล้วไปเลย ก็หื้อวัดสาขาเปิ้น ต่างประเทศก็มี บ่ใจ้ของแจก บ่ใจ้ของแจก คนบนดอยก็เหมือนลูกนี้นะ หนุ่งเสื้อบนดอยอะ เออ มันบ่ใจ้ของแจก เป๋นของแบ่งปันตี้เปิ้นจ๋ำกัดเฉพาะ แต่ว่านี่อาจ๋ารย์ไปจ้วยเปิ้นเนาะ เฮาไปเมื่อเจ๊า ปิ๊ก 6 โมง ปิ๊ก 6 โมงป๋าย โมทนา ฝนตกปะอาจ๋ารย์เมื่อคืนน่ะ เออ ดีกา จุ่มเย็นน่ะ ตกไปตกบอด เจ้า น่ะ ไหว้สา เย็นดีเด้อเนาะ จุ่มเย็นดี ค้างแหม 2 นาที เจริญปอน อ๋อ อันละคน อัน ไผแก้เป๋นราชคนเนาะ โอ้ แต่ว่าป้าสีดาตอบว่าอัน ปี๋ก้วยว่ะ ถูกก่อ หัวห้อยลงนี่ ครับ ฮะ แม่นแล้วครับ ถูกอะ ถูกแล้วครับ อ๋อ ครับ ถูกแล้ว เออ ถูกต้องเนาะ อันเนี้ยปากกว้างก้นแหลม แย่งบ่ได้ เตะบ่ได้อะ อย่างเอ้ยครับ ปากกว้างก้นแหลมเอ้ ปากกว้างก้นแหลม แย่งบ่ได้ ย่างบ่ได้ เตียวบ่ได้ ครับ แซะก่อ ครับ แซะก่อ หืม ได้ ให้มาครูแก้ได้ป่ะ เออ เฮาตอบว่าแซะเนี่ย ปากกว้างก้นแหลมเนี่ย แซะบ่ เออ ถูกบ่ แซะนี่คือว่าหยัง เป๋นหยังแซะ บ่ฮู้จักแซะ แซะตี้เปิ้นเอาไปซ่อนน่ะ ซ่อนป๋า ซ่อนอี่ฮวกอย่างเนี้ยก่ะ อ๋อ บ่ใจ้ครับ เออ อะหยัง ตอบว่า อัน สวยดอกครับ เออ สวยดอก ปากกว้างก้นแหลม ครับ อ้าว ยินดีเน่อ ครับ ขอท่านพระคุณอยู่ดีสบายเน่อ ครับ เดี๋ยวฟังตุ๊ลุงดอยต่อ ตุ๊ลุงดอยจะลืมแหมมากะ ตุ๊ลุงดอย บ่เปิดสัญญาณมาเตื้อนี่ จะดีลาแล้วนะ หลวงป้อพระครูปฏิภาณธรรมทิน เหลือแหมนาที 2 นาที